นะ ทุกท่าน เดี๋ยวเรา น้อง พาแม่ไปคลินิกก่อน เชื่อมเหล็กได้สองเส้นนะทุกท่าน สาเหตุที่เรามาทำโรงจอดรถก่อนค่อยทำห้องน้ำเนี่ย ก็เป็นเพราะว่าห้องน้ำเนี่ย มันขั้นตอนต่อไปคือมันต้องทาสีนะ ทาสีก่อนที่จะขึ้นไม้ฝานะครับ ก็เลยจำเป็นต้องรอให้มันแห้งก่อนนะ รอให้ปูนมันแห้งสัก 2-3 วันนะท่าน แห้ง 2-3 วันแล้วเราค่อยมาทำห้องน้ำต่อ ก็พอดีเลยเนาะ อันนี้แล้วพอดีเนาะ ตาไทยเนาะ นะ เดี๋ยวพาแม่ไปหาหมอกันนะท่าน พาไปหาหมอกันจักหน่อย โรงจอดรถส่ำนี้ก็สูงอยู่เนาะ รถเข้าออกได้สบายอยู่เนาะ พอดีนะเนาะ เราว่าบ่แม่นโรงจอดรถได้หรอวะ เฮ็ดอีหยัง หม่องอยู่นี่แหละ หม่องอยู่บ่ บ่ได้เอารถมาจอดนี่เนาะ อ๋อ แสดงว่าอันนี้คือไว้นั่งเล่นนั่งอะไรเนาะ บัง กินข้าวเฮ็ดโต๊ะ ไว้ง่าย เวลาเฮาสินอนเว้นนอนหยัง เฮาก็นอนหน้าบ้านมันก็สิบ่คือเนาะ เพราะหน้าบ้านมันแดด อ๋อ หน้าบ้านมันอยู่ข้างถนนโพด มันแดด มันติดกับถนน แดดส่อง กลางเว็นอยู่บ่ได้ กลางเว็นอยู่บ่ได้ ฮะ มาเปอะซะมา ไอ้เปียเปอะไหน บ้า มาเปอะก็ต้องเปอะแหละ อ้าว ว่าไม่ไปโรงพยาบาลแล้วบัดนี้ ยังไงแล้วบัดนี้ เปอะนะ ร่มมาเปอะ ฮะ เปอะนะ เปอะคลินิก เปอะ เปอะคลินิกจะในคราวเดียวนะ เปอะไว้ ไปเก็บเครื่องเยอะใน เปอะ เปอะไว้นะ งูกล้องมะ แน่ ดกทำไมน่ะ เอาเปอะซะ ตาสอนไปเช็ดตัวให้ยาย อยู่ใกล้ๆ ยายนะ เข้าใจไหม ฮะ เราไปทำห้องน้ำไปซะ ไปยิงอันนั้นแผ่นสมาร์ทบอร์ดอยู่ห้องน้ำพุ้น เอ้า เพิ่นเสียงดังเดี๋ยวเพิ่นนอนบ่หลับ นะ เก็บซะ ตู้เชื่อมก็ได้ ตาไทยเอ้ย ตู้เชื่อมกับเนี่ยตัดเหล็กเฮาเก็บนะ บ่ได้ตัดแล้วล่ะ เฮาไปยิงแผ่นสมาร์ทบอร์ดเอา ตัดเหล็กมันเสียงดัง มันสินอนบ่หลับ อ่ะ นอนอยู่ตรงนั้นแหละ หนูนะ นวดขาให้ยายนะ ขายายเจ็บขานะ นวดนะ ฮะ อะไร เจ็บมือ เจ็บมือ เป็นอะไรอ่ะ ไม้ปัก ไม้ปัก อ๋อ เดี๋ยวเราเก็บของนะท่าน เอาตู้เชื่อมกับเครื่องตัดเหล็กเฮาเก็บเด้อ ตาไทยเด้อ เก็บทีหลัง แล้วก็เอาสว่านกับถุงน็อตเฮาออกมา นี่เฮายิง เดี๋ยวเฮาไปเอาแผ่นนั้นมายิงอันนี้ ตาไทยเอ้ย ยิงอันนี้นะ ส สมาร์ทบอร์ดยิงเทิงๆ พุ้น อ้อมพุ้น ตัดสมาร์ทบอร์ดมาใส่นี่ เออ เอา อยู่นี่ให้เพิ่นนอนพักผ่อนนะ มันสิเสียงดังอยู่นี่ เออ นะ แม่ไม่สบายนะ ท่าน ว่าจะพาไปคลินิก บัดเพิ่นบ่ไป สิพาไปหาหมอบ่ไปวะ เออ สว่านเด้ สว่านเด้ อ่ะ เดี๋ยวผมสิไปประกอบล้อรถไว้ก่อนพี่น้องเอ้ย เพื่อสิได้ไปหาหมอจะได้บ่ต้องยาก ประกอบล้อรถไว้ก่อน ให้เพิ่นพาไปหาหมอบัดเสียเวลาอีก เสียเวลาถ่าอีก แม่ไม่สบายเนาะท่าน โอ้ บรรยากาศมื้อนี้แจ่มใส อ่ะ เดี๋ยวไปประกอบล้อรถเอาไว้ก่อน ใส่กระแปะซะนะ ฮะ ไปเครื่องยาเลย เอาสปอนเซอร์เอาวิตามินให้กิน เปอะแล้วล่ะ ก็เปะ ก็บ่บุยตะอยู่ไหน เปะอยู่ ตาไทย เช้าซะ เก็บของ พอแล้ว ไป มันกระเทินแล้ว มันกระเทินแล้ว ไป เดี๋ยวพาเพิ่นไปหาหมอก่อน บ่ไปก็ต้องไปแล้ว เก็บซะ บ่ต้องเฮ็ดซะมื้อนี้ เฮ็ดจั่งใด มันเป็นแล้วพี่น้องเอ้ย เก็บของก่อนพี่น้อง เมี้ยนของก่อน มื้ออื่นจั่งเฮ็ด ตาไทยเอ้ย พรุ่งนี้ค่อยทำเต็มที่อะ พักผ่อนซะก่อนมื้อนี้ เอามากองไว้นี่ก็ได้ เดี๋ยวค่อยเอาเข้าไปอีก ใช้มันไม่ได้แล้ว ไอ้สอนมันไม่ทำแล้วทุกวันนี้ ให้คนดินมันก็ฮึแล้ว เก็บของสรุป ไป พาไปคลินิกก่อน กินหรือเปล่า กินไม่ดี ตลับเมตรเฮาคือเป็นแนวนี้วะ จักแล้ว คือบ่เข้า บ่คือเนาะ ตลับเมตร นะฮะ รถคันนี้เมือเด้อเจ้าเด้อ พอมื้อนี้พี่น้องเอ้ย เดี๋ยวพาแม่ไปคลินิกก่อน ไปหาหมอหาหยังก่อน เอา มันจำเป็นพี่น้องเอ้ย เฮาก็บ่ได้อยากหยุดดอก เดี๋ยวพาเพิ่นไปหาหมอให้มันอันนี้ซะก่อน พอดีเลยตอนแลงข่อยกลับมา ข่อยสิไปเอาหิน หินกับทรายผู้เดียว ไปเที่ยวกัน โอ้ย แวะพาตาหนูไปนำดีกว่า จะเอาหินกับทราย ไปแวะชวนตาหนู เรื่องตาหนูอยู่ไส นั่นตาหนูก็อยู่ใกล้ๆ กับตาเป็ดนั่นแหละ เออ อยู่นำกันนั่นแหละ